리바운드를 보시면 되튀다란 뜻입니다. 주가 따위가 되튀면 반등하다. 반등하다. 좌절이나 실패 등에서 되튀면 다시 일어서다. 다시 일어서다. 어떤 행위가 되튀면 자기에게 돌아오다. 자기에게로 돌아오다. 타동사로 쓰여서 되튀게 하다. 명사로 되튐. 반발이나 반등. 다시 한번요. 되튀다. 그래서 주가 따위가 반등하다. 좌절이나 실패 등에서 다시 일어서다. 행위 따위가 자기에게 되돌아오다. 되튀게 하다. 되튐. 반발 또는 반등. stock price is rebounded. 주가가 되튀었습니다. 즉 반등했습니다. stock price is rebounded today after yesterday's sharp fall. 어제 급락후에요. rebound from despair. despair. 절망으로부터 rebound. 되튀다. 즉 일어서다. 제기하다. rebound from despair. his continual demands. 그의 계속되는 요구는. his continual demands. rebounded on him. 자기에게 되튀었습니다. 즉 역효과를 냈습니다. rebounded on him. because his friends finally stopped listening. 친구들이 더 이상 듣지 않게 되어서요.